ความหั้นข่อยมาแจ้งแล้วว่าสิได้แนวมุงเนาะ โดย บัดนี้ข่อยก็เลยอยากมาแจ้งเพิ่มอีก มีโชคสองชั้นมื้อนี้ โดย สาธุเด้อ สอง กราบทักทายสบายดีพี่น้อง FC เบิดสุผู้สุคน พ้อกันคือเก่าคือเดิมเด้อ ก็อยู่เฮือนสาวน้อยคือเก่าพี่น้อง พี่น้องทุกคนจำได้บ่ ทุกคนจำได้บ่ว่าเมื่อคืนนี้เนาะ สาวบุญได้แจ้งข่าวดีไป เงินสองก้อน ว่าไผสิเป็นผู้โชคดีว่าซั่น มื้อนี้พี่น้อง กะมาฮอดผู้โชคดีเนาะ ผู้โชคดีนั่นก็คือไผ คือทางอัน ครอบครัวสาวน้อยเนาะ ผู้ที่โชคดีก็ได้ คือว่าเนาะ อันนี้สาวบุญกะมีทาง FC เพิ่นคอมเมนต์มา เพิ่นว่า ที่สาวบุญเอาขึ้นมาน่ะ สาวบุญกะบ่แม่นเงินของสาวบุญดอก ที่สาวบุญอันเอาขึ้นมาถ่ายคลิปนั้น เพราะว่าเฮากะอยากเอามาถ่ายเป็นคลิป แล้วกะอยากเอามาถ่ายเป็นคลิป อยากให้ทาง FC ได้เบิ่ง แล้วกะที่ลุ้นว่าเงินก้อนนี้สิเป็นของไผ เพราะว่าเงินเมื่อคืนนี่เป็นผู้ใหญ่สองคน ที่เพิ่นฝากมาหั้นนะ อีกคนหนึ่งก็มาจากอเมริกา อีกคนหนึ่งก็มาจากประเทศออสเตรเลียเนาะ บัดนี้สาวบุญเอาลงไปพี่น้อง สาวบุญก็จับเงินขึ้นมาว่าไผเด้สิเป็นผู้โชคดีนี่ มันบ่แม่นเงินสาวบุญละ มี FC คนหนึ่งเนาะ เพิ่นคอมเมนต์มา เพิ่นว่า โอ้ย อันคนลาวนี่ก็คือมักอวดมักโซ้แท้ เพิ่นว่า เว้าขอโทษนำเนาะ ขออนุญาตพี่น้อง ขออนุญาตว่า คนไทยนี่ เขาบ่โซ้เงิน บ่มักอวดมักนั่นใด เพิ่นว่า อันนี้สาวบุญกะบ่ได้เครียดบ่ได้ฮ้ายเพิ่นดอก เพิ่นเขาบ่ได้ว่าอยากอวดดอก อยากเอาขึ้นมาเบิ่ง อยากให้ FC เบิ่งว่า อยากให้เพิ่นลุ้นว่าเงินก้อนนี้สิเป็นของไผสินะ บ่แม่นว่าสาวบุญกะบ่ได้แนวนั้น อันนี้มันเป็นเงินผู้ใหญ่ใจดีเพิ่น เลยสาวบุญก็เลยอยากเอาขึ้นมาเป็นคลิป เพื่อให้ FC ได้ลุ้นว่าไผสิเป็นผู้โชคดี กะส่ำนี้เนาะ สาวบุญกะบ่ได้เครียดบ่ได้ฮ้ายดอกที่ว่าเพิ่นคอมเมนต์มานะ กะสาวบุญก็ขอบใจหลายๆเนาะ ที่ว่าเข้ามาเบิ่งแล้วก็คอมเมนต์มาให้กำลังใจ สาวบุญก็สิคิดว่าเพิ่นให้กำลังใจหั้นแหละ เฮาก็บ่ได้คิดว่าเอามาอวดมาโซ้ดอก เฮาเอามาถ่ายคลิป แล้วก็จับเงินก้อนนี้มาว่าไผสิเป็นผู้โชคดี ส่ำนี้ก็พอเนาะ อ่ะ ก่อนอื่น ก่อนสิเข้าไป สิไปแจ้งข่าวดีแล้วเพิ่มอีกพี่น้อง เมื่อกี้สิแจ้งข่าวดีแล้วโชคใหญ่มาหล่นทับแล้วพี่น้อง ครอบครัวสาวน้อยเนาะ หลังจากปีเก่าผ่านไป ปีใหม่เข้ามาพี่น้อง มีแต่แนวดีๆเข้ามาหาลาว บัดนี้เดี๋ยวสิไปแจ้งข่าวดีลาวก่อน เพราะว่ามันมีงบอันสองก้อน ก้อนหนึ่งนี่สิซื้ออันแนวมุงนี้ อีกก้อนตัวหนึ่งนี่สิซื้อหยัง เดี๋ยวเข้าไปฟังนำกันพี่น้อง กดติดตามเอาไว้เนาะ ถ้าว่าอยากฮู้นะ อ่ะ จั่งใดกะพี่น้อง เดี๋ยวเข้าไปฟังนำกัน อ่ะ พี่น้องเอ้ย มาฮอดมาถึงแล้ว นี่แหละ ผู้ เฮือนซานก็ได้ ก็ประมาณนี้แหละเด้อพี่น้องเด้อ ก็ถือว่าโอเคแล้ว ส่ำนี้แนวมุงก็อีกบ่โดนเพิ่นก็เอามาละเนาะ รอถ่าอยู่พี่น้องเอ้ย ลุ้นไปนำกันพี่น้อง ว่าสิเป็นอันใดก็ได้ นี่แหละ ผู้ดีคัก เอิงเติงคักปานหยังพี่น้องเอ้ย บ่ใหญ่บ่น้อย ผู้ดีงาม คันใหญ่กว่านี้แฮงสินานแล้วพี่น้อง ขนาด 6 คูณ 7 นี่ก็ยังนี่อยู่ ยังโดนอยู่ ส่ำนี้ก็ถือว่าบ่น้อยแล้ว ผู้ดีอยู่ ผู้ดีเซา เนาะ ทางไอ้เล่ก็มา สบายดี มาแต่ไสอะน่ะ มาดูแล้วคนไปเบิ่งดินเขาแล้ว ดินหยังอะน่ะ เขาสิให้ชวนดินให้ โอ้ สิไปรับจ้าง โดย โอ้ย เขายังบ่ได้มา ส่วนของเจ้าของหาก็แล้ว สาวน้อยสบายดี สบายดีเด้อ เด้อ ห้ารถ เพิ่นจ้างแนวใดอะน่ะ รถละแสนนะ เขายังบ่ได้มารอบบ่าย โอ้ ในส่วนของเฮือนลาวนี่นะ ปลูกกล้วยจ้าง เขาจ้างรถละแสน ปลูกแล้ว โอ้ เพิ่นจ้างกองละแสน เอาสุกใส่รถเอาไว้เขาเถาะ มื้อใดสิไปขวัดนี่ ไปอันนั้นให้เขาบัดนี้ นั่นก็หน่อยมา สบายดี พี่น้อง กินนี่ไอ้เล่ลาวบ่อยู่เมื่อกี้นี่ เออเธอ ไปเบิ่งกันเนาะ ไปเบิ่งอันนั้น โดย ไปรับจ้างเขาแล้วว่า เขาบอกไปถามเบิ่งเขาก่อน สิได้ไปอยู่บ่มื้ออื่นนี่ ช่างก็มาเลย คันว่าเพิ่นมาก็บ่ไปแล้ว ไป ก็ได้ไปมื้อนี้ก็บ่ได้ละดอก เออ คันได้ไปมื้อนี้ไปได้อยู่ช่วงแลงๆ กองหนึ่งก็เอา เออ ได้กองหนึ่งก็เอา สองกองก็เอา สิได้บ่กองหนึ่งใหญ่ซ้ำ ได้อยู่ ดินเขาถม ส่ำดินเฮานี่นะ ส่ำดิน โอ้ เครื่องดิน ส่ำดินทราย ทรายอันนี้ ดินถมใหม่ได้อยู่ มันบ่ได้นะ มันดินทรายห้วย เด้ แห่ทรายนี่ พออยู่เด้ เทพื้นเทหยังนี่ เนาะ เลื่อย ฉันบ่จักเฮา พอแล้ว พอ อยู่พี้นะ แห่กองใหญ่พี่น้อง มากี้นี่นั่น มาแจ้งข่าวดีกี้นี่ ซื้อหญ้ามาให้ว่า โอ้ย หญ้าก็เอาแล้วเนาะ เออ สิซื้อหญ้ามาให้เด้อ ว่าเมียเจ้าผันให้เมื่อคืนนี่ ได้หัวเลยเนี่ย มุงเฮือน ผันยัง เขามาบอกเลขสามโต ผมบ่ได้ซื้อ ผันหนึ่งบ่ได้อีก วางเลขขี้เข็บนี่บ่ เนาะ ผันบ่เคยหันเห็นจักเทื่อ พ่อเฒ่า เจ้าของมูลนี่แหละมา เออ เจ้าของมูลขี้ดินอันนี้ โดย เอ อ เพิ่นมาบอกเลขเพิ่น มาให้ไปซื้อเลขให้ เออ เอ้า เลขหยังก็ย่า ย่ามันดอก หับโชคหับลาภ ดวงข่อยบ่ขึ้นกับเลขซุมื้อนี้ หับเงินก็มาเลย หับโชคก็มาเงินแหละ บ่ต้องว่านั่นนี่ มีซ้ำถืกเลขเลยจุ ได้เจ้า หญ้าก็แฮงดีใจแล้ว เฮานอนก็มันก็บ่อยากไล่หัวฝนตกอะ เอา แม่บุญซื้อหญ้าให้ก็ได้ โดย มื้ออื่นสร้างเข้ามาเนาะ โดย มื้ออื่นน่ะสร้างมา มื้ออื่นนี่ โดย คือว่า พร้อมหันข่อยมาแจ้งแล้วว่าสิได้แนวมุงเนาะ โดย บัดนี้ข่อยก็เลยอยากมาแจ้งเพิ่มอีก มีโชคสองชั้นบัดนี้ โดย สาธุเด้อ สองเด้งสามเด้งแฮงชี โชคสองชั้นเลยเจ้า โดย สาธุ ผู้ข้านี่ก็ให้อยู่ดีมีแฮงเด้อ ปีใหม่ให้โชคให้หมานเด้อ ชั้นตัวหนึ่งนะ อันมุงพี่น้องเอ้ย โดย ชั้นที่สองนี่ก็เงินก้อนบักใหญ่ โดย แต่ว่าตัวมุงกับตัวอันข้างนี่ได้แล้ว ตัวนี้ชั้นแรกนี่ ตัวโชคสองชั้นที่สองนี่ เป็นเงิน 500 ดอลลาร์พี่น้อง โดย สาธุ อยู่ดีมีแฮงหมดสุขุสุคน ปู่ย่าป้าลุงก็ได้ เอื้อยอ้ายน้องก็ได้ มันยังคือมันยอมมันยำแท้นี่ บ่จัก บ่จักแม่ที่ว่าดีใจ บ่จักความสิเว้าบ่ โดย ปีใหม่นี่โชคให้หมาน โชคดี อายุหมั่นขวัญยืนเด้อ ผู้ใหญ่ที่ว่า ผู้ใหญ่ทุกคน โดย เพิ่นก็บ่ โดย หมั่นขวัญยืน หาเงินหาคำก็สิให้เกินให้มีเด้อ ให้ญาติลูกค้าทุกคนที่เบิ่ง ลูกค้ากับเมียนี่แหละเด้อ โดยผู้ใหญ่ผู้ที่เพิ่นฝากมา 500 ดอลนี่กับเจ้าเดียวกันกับที่ซื้อไม้นี่ แต่เพิ่นบ่ประสงค์ออกนาม แต่ว่าเพิ่นก็อีตนหั้นนะ เพิ่นอีตนของเจ้า แล้วเพิ่นก็เลยว่า ฝากมาซอยอีก แล้วแต่ทางข่อยนี่ตัว ว่าข่อยนี่สิเอาเฮ็ดหยังเงินจำนวนนี่นะ โดย เบิ่งไปก่อนว่าตัวใดมันขาดมันบ่พอตัวใด เพิ่นว่า เดี๋ยวข่อยก็สิพิจารณาก่อนว่าข่อยสิใช้เงิน 500 ดอลลาร์นะกับพี่น้อง ทางเฮาก็เอามาแลกเป็นเงินกีบเนาะ 500 ดอลลาร์ก็เอา เพิ่นก็ให้สาวบุญเติมน้ำมอกน้ำมันก็ 100 หนึ่งพี่น้องเนาะ สาธุ ขอบคุณขอบคุณหลายๆ เด้อ ทางเอื้อยใจดีเพิ่นเนาะ เพิ่นฝากมารวมทั้งเบิดนะ 600 ดอลลาร์ เพิ่นก็ให้สาวบุญ 100 หนึ่ง เพิ่นเอาไว้เติมน้ำมอกน้ำมัน การใช้จ่ายในระหว่างการเดินทางไปมา มันก็ เวลาไปมาก็ต้องเติมน้ำมอกน้ำมัน เพิ่นว่า สาวบุญก็ขอบอกขอบใจหลายๆ ทางเอื้อยเพิ่นเนาะ ให้เป็นสะพานบุญให้แล้วก็ยังให้เงินเติมน้ำมอกน้ำมันอีก ขอบใจหลายๆ เด้อเอื้อยเด้อ ขอให้ครอบครัวของเอื้อยอยู่ดีมีแฮง สุขภาพเข้มแข็ง ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีเนาะ คิดสิ่งใดก็ขอให้สมความมุ่งมาดปรารถนาทุกสิ่งทุกอย่างเนาะ สาธุ บุญค้ำนำสู่ เงินจำนวนนั้น 600 ดอล เพิ่นให้ข่อยนะ 100 หนึ่ง บัดนี้จำนวนเงิน 500 เนาะ สาวบุญก็เอาไปแลก แต่ว่าเพิ่นให้มานี่เป็นเงินบาท แล้วสาวบุญก็ไปแลกเป็นเงินกีบนั้นได้อยู่ ได้อยู่ 10 ล้าน 10 ล้านกับมัน 4 แสน 4 แสนกีบพี่น้องเอ้ย ได้อยู่ส่ำนี้เนาะ ก็สิไว้เบิ่งก่อนว่ามันสิใช้จ่ายตัวใด สิเฮ็ดอันใด เดี๋ยวเฮาสิเบิ่งซะก่อน เงินจำนวนนี้นะ เฮาก็ เพราะว่าทุกสิ่งทุกอย่างมันก็ยังบ่แล้ว มันยังหลาย บางทีเฮาก็สิไว้ซื้อปูน โดย เงินจำนวนนี้นะเป็นปูนเป็นหยัง แล้วแต่แม่บุญสิจัด โดย สร้างหามา เพิ่นก็ว่าแล้วแต่ทางข่อย เจ้าเบิด หรือว่าข่อยสิไปซื้อปูนบ่ หรือว่าสิเฮ็ดหยังก็ฟังเบิ่งก่อน โดย ว่าเฮาคิดพิจารณาก่อน เงินก้อนนี้นี่ เฮาสิเอาเฮ็ดหยัง เฮาสิเอาเฮ็ดหยัง เงินก้อนตัวนี้นะ ก้อนตัวนั้นมันคนละเจ้า ตัวมุงหลังคานะ โดย บัดให้ย่าเพิ่นมาก่อน แล้วจั่งสิเว้าว่าเพิ่นฝากมาเท่าใด เพราะว่า โดย ผู้ใหญ่คนละเจ้า เพียงแต่เฮามาแจ้งว่ามัน เพิ่นฝากมาพร้อมกันในมื้อเดียวกัน โดย สองผู้ใหญ่เลยพี่น้องเนาะ สาธุ โดย เอา ไอ้เล่ สมมุติว่า ซื้อปูนมาให้เจ้านี่ เพิ่นถามมาว่า เจ้าก่อเองเป็นบ่ เพิ่นว่า เพิ่นก็บ่เก่งบ่ได้แล้ว มันบ่ มันก็บ่ท่อช่างเพิ่นแหละเนาะ เฮ็ดก็อยากให้มั่นใจนำแน่ ก็พอซอยได้ ได้อยู่ เออ แต่บ่เก่ง สมปูนได้อยู่ แต่ว่าเฮ็ดน่ะบ่เก่ง โดย เว้าแจ้งซะ โดย แต่ก็พอได้หาบ่เก่ง โดย บ่ถนัด บ่ถนัดเลยว่า ซอยสร้างสมปูนได้อยู่ สมปูน สมปูนก็ถามเบิ่งนี่แหละ ข้อยก็ย้านว่ามันบ่มีค่าซุงค่าสร้างหั้นนะ มันก็สิบ่ละเอียดคือเพิ่นเฮ็ดให้หั้นแหละ เจ้าเคยบ่ตั้งวงเกาะวงกบเวลาก่อขึ้น เคย ตัวนั้นแหละมันสิบ่เป็นเพิ่น บ่เคยตั้ง บ่ มีแต่ก่อซอยกับเทคานนั่นได้อยู่ น้อยๆดอก เคยก่อเล็กน้อย เป็นกรรมกรกับเจ้าอยู่ เคยเป็นกรรมกร แต่ว่าหากบ่เก่งว่าซั่นซะ โดย แต่หากบ่เคยตั้งวงกบวงหยัง โดย ลุ้นกันไปนำกันพี่น้องเอ้ย โดย เอาโตโมงแล้วซะก่อน เอา จั่งว่ากัน เรื่องอื่นเนี่ยจั่งค่อยว่ากัน ได้ โดย อันโมงแล้วก็ เฮาก็บ่สุดกับเฮาอีก โดย ขึ้นอยู่กับเจ้าของเงินเพิ่นว่าเพิ่นสิเฮ็ดจั่งใด เดี๋ยวเฮาสิเบิ่งไปก่อน เพราะว่าเฮือนหลังหนึ่งคือเว้าหั้นแหละ มันก็บ่แม่น เนาะ ง่าย มันก็บ่แม่น โดย ดำหมื่นดำใด ปูนนี่อย่างน้อยมันก็มีอยู่แล้วจักสามโตนหรือ ปูนนี่สามโตนสี่โตน โดย กะไว้นี่ประมาณสามโตนนี่ เทพื้นนี่ก็สิประมาณ ก็สิเบิ่งก่อนว่าจั่งใด เฮาก็ยังกะบ่ถูก มันเปลืองแต่น้ำเทเลยหลายกว่าเนาะ สร้าง เพิ่นก็ยังบ่ฮู้ เฮาแต่กะเอง มันก็ขึ้นอยู่กับเจ้าของเงินอีก แม่นแหละ คันว่าซื้อมาบ่ได้ค่าสร้างมัน ก็บ่ได้เฮ็ดคือเก่า โดย ถึงเทื่อได้ค่าสร้างบัดบ่มีเงินซื้อปูนก็คือเก่า บัดนี้มันต้องมีเหล็กมีลาหยังอีก แม่น เงินก้อนนี้ข้อยก็สิพิจารณาเบิ่งก่อนว่ามันสิได้หยังแน่ ข้อยสิคิดเบิ่งก่อน แล้วก็สมมุติว่าคันว่าเจ้าเฮ็ดบ่ได้นี่ สร้างเพิ่นนี่ก็สิถามเพิ่นว่าทั้งก่อขึ้นนี่แนวใดหั้นนะ คันได้ก่อขึ้นบ่ได้สาบก็ยังไคพอได้นอนบังเนาะ โดย นี่นั่นก็ เฮาก็ยังบ่แน่ใจเด้ว่ามันสิแล้วส่ำใด เฮาก็ โดย อาศัยเงินเพิ่นหั้นนะ โดย เฮาหัน ว่าง่ายก็เฮาหันนั่นใจความเพิ่นอยู่ โดย แล้วมันเส้นได้เพิ่น เพิ่นตัดถิ่มบ่ได้ก็แม่นแล้ว มาเพิ่นดึงมาต่อก็ซาวใส่กันก็ให้มันใหญ่ก็ใหญ่ขึ้นไปต่ออีก อันแล้วอีกเพิ่นเฮ็ด โดย จั่งซั่นแหละ นั่นแล้วข้อยยังว่า บุญเฮา ทุกสิ่งทุกอย่างนะมันขึ้นอยู่กับเฮา โดย ขึ้นอยู่กับโตเฮา กับผู้ใหญ่ คือ โดย ขึ้นกับชุมเจ้านี่แหละ ครอบครัว โดย เจ้านี่ กับผู้ใหญ่เพิ่น แม่น โดย ว่าบุญเจ้าสิมีส่ำใด ผู้ใหญ่เพิ่นสิช่วยเจ้าส่ำใด คือข้อยนี่ ข้อยเป็นตัวแทนเพิ่น เพิ่นเอาบุญเอ้ย เอาเงินไป คือแบบนี้แล้วข้อยก็มาบอก คันว่ายังบ่มีข้อยก็บ่มา โดย ข้อยน่ะเป็น โดย บ่มีก็มาก็มาถามเบิ่งเนาะ แม่นมาอยู่ เล็กๆน้อยๆ มาก็มันบ่มาดุ คือเฮามีเวียกมีงานได้ สมมุติว่ามื้อนี้ก็มาอีก มื้ออื่นก็มาอีกแล้วนี่ มื้ออื่นน่ะสร้างมาเฮ็ดเวียกมื้ออื่น เจ้าบ่ได้มา จักข้อยก็มาแหละเนาะ ข้อยก็มา โดย สร้างเพิ่นมาเฮ็ดเวียกมื้ออื่นนี่ เพราะว่าเพิ่นต้องมามุงมาหยังเด้ เพิ่นก็มาเบิ่ง สร้างเพิ่นก็ได้ เพิ่นก็สิได้มาแหละเนาะ เอาแล้วแต่เพิ่นสิเบิ่ง โดย แล้วแต่บุญวาสนาเฮาของเพิ่นเบิ่งเฮาไปนี่แหละ โดย ทุกอย่างก็ได้ แล้วแต่เพิ่นเบิดทุกอย่าง เฮาสิมาฮอดไส โดย แต่ซาแต่ครอบครัวเฮาเองหาเองก็ โอ้ย ได้อยู่เฮือนเก่าก็ยัง โอ้ย แม่นแล้ว หัวใจขาดเลย ย่านบ่ได้ โอ้ ก็เฮาหาเองคือเว้าแหละ จักยามใด ปีใด ชาติใดว่า ยังบ่คิดว่าแล้วนะ คิดว่าแต่เลี้ยงกันไปหากินหาหยานก็ยังพอแฮงแล้วเพิ่นว่า ก็ยังลำบากพอแฮงเบิดแหละ มีแฮงหวั่นกว่านี้เด้อ เบิดทุกผู้ทุกคนนั่นแหละ ปีใหม่ปีเมืองก็หายพยาธิโรคา จักชื่อก็ได้ โดย มีแต่ คนแม่บุญพร้อมเลย แม่บุญผู้ มีแต่ว่าแม่ใจดี เพิ่นก็อยู่ ผู้ที่ว่าเงินคือที่ข้อยเว้านี่เพิ่นอยู่อันอเมริกาพุ้นแหละ โดย เพิ่นก็ได้อยู่ประเทศ USA พุ้นแหล้ว โดย โดย เพิ่นก็เห็นนี่แหละ เวลาข้อยมาถ่ายชุมเจ้า เพิ่นก็เบิ่งว่า โอ้ย อีตนผู้แข้งกุดขาขาดนี่แหละ ว่าซั่น สาธุ เพิ่นจั่งว่าคันเป็นไปได้ก็ คือช่วงสร้างเพิ่นมาเฮ็ดนี่ก็พักก่อน โดย บ่พาไปก็อย่า คันอยาก โดย ไปขุดมากินหรือว่าอิหยังก็ไปแต่เช้า แล้วก็ โดย กะว่านั่นก็มาหั้นนะ เป็นคนใกล้แล้วบ่ให้ไปไกล มันใกล้นี่ เพราะว่ามาป่นมาแจ่วสู่ลูกสู่เต้ากิน โดย กบเขียด คือปูปลาแล้วก็มันเอาได้ก็เอามาปิ้งสู่ลูกสู่เต้ากิน โดย เปลี่ยนกะปูดีกว่า ยามใดก็ไปขุดแต่กะปู ขายก็ไปขายแล้วก็ได้ไปขาย ไปขายแล้วก็มาซื้อให้กินต่ออีก ถามมาบ่ให้ไปดอก ถามมาอยู่นี่แหละ ระวังไหน เราไปซื้ออีกได้ มีแต่รถตำยังมีชื่อได้แล้วว่า บางงานไม่ลงบ่มีชื่ออีกได้ เอางาไม้หักตำหัวเรือที่ซื้อนะ เพราะว่ารถตำยังไปแข้งเดียวนึง มีขอบมีเข็นแล้ว มีแต่โชคแต่ลาภก็มาแหละบัดนี้ เฮ็ดแล้วขอบเข็น โดย มื้อนี้ ที่เจ้าครับ มันเบิดไปเลยนะ ปีเก่าผ่านไป ปีใหม่เข้ามาบัดนี้ โดย มีแต่แนวใหม่ๆ ดีๆ มันขึ้นอยู่นำ เข้ามาบัดนี้ ความเว้าความจาเฮา และการประพฤติปฏิบัติธรรมในปากในใจเฮานี่แหละ โดย มันออกมัน เอา เพิ่นยัง ว่า ความเว้าของเฮานี่แหละ ดีก็อยู่ที่ทำตัว ชั่วก็อยู่ที่ตัวทำ บาปก็อยู่ในตัวเฮา แม่น บุญก็ในตัวเฮา มันก็จองกันไป บาปกับบุญ นั่นแหละ มันก็มาเบิ่งคือสภาพเฮาเองเนาะ คือคุมื้อนี่ เบิ่งไปมา คือแม่นกว่าเพิ่นว่าเบิด ค่ะ มันถือ เข้าไปวัดนี่รู้สึกว่า ก็เริ่ม สงบกว่าเก่าบ่จิตใจ ก็สงบหลาย แต่ว่าในครอบครัวก็มีผู้มาเบิ่งว่าหยัง คือเจ้าผ่านมากับ นั่นเนาะ ห่างๆ กันมาบัดนี้ เฮาก็ เพิ่นบอกหลายคน เฮาก็โง่เข้าไปวัดหาเพิ่นลองเบิ่งว่ามันสินั่นบ่ ได้แท้บ่ ก็เป็นผลได้ คือเฮา สาธุ เป็น เนาะ สาธุ บุญบารมี เฮายังว่า เพิ่น โดย เพิ่นบอก เฮาก็ไปลองเบิ่งไปแล้วก็ มันก็มีแต่แนวดีๆ เข้ามา บ่มีว่ามีปัญหาหยังก็เล็กน้อยก็แก้ไปวิดนั่นน่ะ ตั้งแต่เริ่มเข้าวัดมาแล้ว โดย มีแต่สิ่งดีเข้ามา โดย เฮามีบาปหลายแล้ว เฮาต้องสร้างบุญเมี้ยน ก็บ่ว่ามึงสิได้บุญเบิดบ่ ก็บ่ได้ มันคู่กัน โดย มันคู่กัน เฮาได้สร้างบาปแน่ แต่บาปหลายก็บุญน้อยหนึ่งก็เพิ่น เด้อ ส่งเสริม ข้อยสิเว้า ข้อยสิแนะนำไปอีก คันว่าเจ้าให้ลูกชายเจ้าไปห่มผ้าเหลือง เจ้าแฮ่งสิได้บุญหลายกว่าเก่า โดย เฮาน่ะ จังว่าจิตใจเฮาเดี๋ยวนี้หั่น โดย มีหยังก็กินผักเป็นหญ้าดอกไม้ดอกตอก เฮาเก็บลงวัดให้เพิ่น เฮาบ่ได้ไปขาย สาธุ โดย ขนาดนำ เอาซั่น โดย ตามนั่นแหละเนาะ โดย มีข่าวดีเข้ามาพี่น้องสองชั้นเลยมื้อนี้หั่น ก็ถือว่าโชคแล้ว เดี๋ยวคันว่า โดย โดย คันเฮ็ดอีหยังก็จั่งค่อยว่ากัน เดี๋ยวพิจารณาก่อนว่าเงินก้อนนี้ ก็สุดแต่นำเจ้าแหละ โดย แม่นหยังก็ภาพพังในมือจินให้เจ้า โดย ว่า ข้อยก็เป็นเบิ่งเบิด ตัวแทนให้ผู้ใหญ่ใจดี โดย เพิ่นนั่นแหละ ข้อยก็ได้ คันบ่มีหยังบ่ทบบ่ทันก็ มีหยังซอยก็บอกกัน ให้ฮักแพงก็คือเอื้อยน้องนี่นะ เจ้าก็ได้ เฮาก็นับถือเจ้าส่ำผู้หนึ่งแหละ เอื้อยน้องก็ได้ โดย คันมาเป็นไปได้ อยากให้นับเป็นป้าเป็นลุงเป็นเอื้อยพู้นแหละเฮานี่ เฮาก็แล้วแต่ โดย เป็นหยังก็ได้เบิดข้อย เฮา เพราะว่าบ่มีหม่องเพิ่ง แนวทำดีทุกอย่างแหละ โดย ข้อยก็ยังว่าอยู่ เฮ็ดดีได้ดี เฮ็ดชั่วได้ชั่ว เพิ่นว่า โดย มันอยู่นำโตเฮาเองทุกสิ่งทุกอย่าง คนอื่นเฮ็ดแทนบ่ได้ แม่น มีแต่ เฮาไข้เฮาโซแล้วกินยาฝืนกินยาแทนบ่ได้เด้เนาะ แม่น กินแทนบ่ได้ คือความดีคือกัน เจ้าเฮ็ดชั่ว ข้อยสิมาแก้ให้ว่าเจ้าเป็นคนดี ข้อยก็แก้บ่ได้ ข้อยก็เฮ็ดหยังก็เอาตามความเป็นจริงนั่นแหละ โดย ทุกสิ่งทุกอย่างคือกัน คำว่าขี้ตั๋วหนึ่ง เฮาก็ยังบ่มัก มีไผมัก เฮาก็ยังบ่มัก แต่เก่านี่เฮาเคยตั๋วลูกผัวเนาะ บ่ เว้าตรงๆ เนาะ อันนี้ แต่เก่านี่เฮามีเงินมีคำ เฮาเสื่องผัวตั๋วได้ เดี๋ยวนี้เฮามีหยังเท่าใด บอกให้กันฮู้เบิด เป็นคือคนอื่นตั๋วเฮา 10 พัน 20 พัน เอาเงินเฮาไป เฮายังบ่มักเฮานะ เขาวัดมาดีติ ใจเขาของเรา เฮาก็บ่มักอยากเว้า อยากว่า บ่อยากเสื่องไว้ มีแต่ว่ามีหยังก็ให้ฮู้ มีหยังก็กินนำกัน ซื้อมากินนำกันแหละแล้ว เออ จั่งซั่นแหละ เพิ่นเว้าอยู่ แต่เก่านี่บะ คันหาแต่ข้อยนี่ หามื้อข้อยยังบ่จกให้เห็นเงิน มันซื้อกินเบิดผู้เดียว เพราะว่าบ้านมันก็เนาะ เนาะ เอ้า แต่มันก็สงบเย็นลง มันก็รู้จักความหลาย โดย นั่นแหละ คนกันให้ขวัญก็ว่ารู้จักตรง ซั่นเพิ่นได้สิเอิ้นบ่อนปฏิบัติธรรมเนาะ ไผ อยู่นี่อยู่หั่นเพิ่นแหละ เข้าไปต้อง คันคนบ่ดีเข้าไปนี่ มันก็อยู่ได้บ่เฮิงได้ วัดวาอาราม ไปก็ทั้งไปทั้งจม เพราะว่าเพิ่นเป็นที่ศักดิ์สิทธิ์ของคน เจ้าไปสร้างสิ่งบ่ดีก็อยู่ได้บ่ดน คือเพิ่นว่าศาสนาอันเสื่อม เพิ่นว่าบ่แม่นศาสนาเสื่อม คนเฮานี่เสื่อมออกจากศาสนา คนเฮาเองนี่แหล้วเสื่อม ปล่อยวางหลายอย่าง เจ้าเฮ็ดเองเจ้า บ่แม่นศาสนา แม่น สิมาทำลาย เพิ่นเจ้าสิมีแต่เบิ่งเฮานี่แหละ เอ้า เจ้าเฮ็ดบุญเพิ่นก็ปลอดไปหา เจ้าเฮ็ดบาป เจ้าทำลาย เพิ่นก็ทำให้เจ้าบาปได้ ศาสนาเองเนาะ โดย เจ้าประมาทเพิ่น แม่นล่ะ เพิ่นน่ะเพิ่นอยู่ของเพิ่นอยู่แล้ว เจ้าไป เจ้าบ่ฮู้ว่ารูปร่างเพิ่นเป็นจั่งใด สำเนาพื้นบ้าน มีแต่ยกใส่เกล้าเท้าใส่หัว โดย แล้ว มีแต่นั้นแหละความดีของเฮาของเพิ่นก็ได้เบิ่งมนุษย์มนาก็ได้จากมนุษย์ เอาซั่นตามนี่แหละ โดย พี่น้องเนาะ จั่งใดก็ถ่าพุ้นแหละ ถ่าลุ้นเบิ่ง ย่า ย่ามาพุ้นแหละ แม่บุญเราว่าย่าก็เอา โดย มันนอนอยู่ได้เย็นแต่ก็นอน โดย จั่งใดคลิปนี้จบก่อนเด้อ โดย พี่น้องเด้อ บ๊ายบาย สบายดี ดีใจนำเด้อ โดย โชคดี โดย โชคดี ถืกเลขห้าโตหกโตพุ้นแหละ มื้อหน้าไปกะ โอ้โต พี่น้อง สำหรับคลิปนี้ก็ถ้าว่าคำใดที่ว่าเฮาเว้าผิดพลาดประการใดก็ขอโทษขออภัยพ่อแม่พี่น้อง FC เนาะ เบิดสุขุสุคน บางครั้งเฮาก็เว้าหยอกแหน่พี่น้องเอ้ย แล้วก็ขอโทษขออภัยหลายๆ มื้อนี้ก็ถือว่าโชคสองชั้นนั่นแหละพี่น้องเนาะ สำหรับคลิปนี้ก็สิประมาณนี้แหละพี่น้อง รอคอยให้เพิ่นมาส่งก่อน ลุ้นไปนำกันเด้อพี่น้องเด้อเนาะ รอคอยไปนำกัน ถ้าเพิ่นสิมาตอนใดตอนนี้ ทางสาวบุญก็แจ้งข่าวดีเพิ่มเติมเนาะ ขอบอกขอบใจเอื้อยใจดีเพิ่นหลายๆ เนาะ มื้อวานนี้สาวบุญลงไปเอาอยู่สวรรค์พุ้นแหละพี่น้อง เพิ่นฝากเงินมาก็ได้ โอ้ยเนาะ เพิ่นก็ให้สาวบุญเติมน้ำมอกน้ำมันเนาะ ขอบใจหลายๆ เด้อเอื้อยเด้อ ให้อยู่ดีมีแฮง สุขภาพเข้มแข็ง ปราศจากโรคภัยไข้เจ็บเนาะ ขอบคุณ FC ทุกคนที่เข้ามาเบิ่งมาชม คอยติดตามให้กำลังใจ แล้วก็เบิ่งคลิปบ่ข้ามโฆษณาพี่น้อง ถ้าบ่มีเอฟซีหรือผู้ใหญ่ใจดี สาวบุญก็บ่มาฮอดจุดนี้เนาะ ลาพาจากพี่น้อง พ้อกันคลิปหน้า คลิปนี้สำบายดี